자, 리지드 바디 지금 적용했고, 그다음에 리니어 필드 지금 설정하고 있고요. 요거를 약간 좌우로 좀 이동해야죠. 이쪽이 실제로는 이제 여기 앞뒤 파란 축이니까 이제 Z축이죠. 그래서 좀 리니어 필드 선택하시고요. 요 파란 축을 좀 이렇게 이동해서 하나만 올라가게 설정하시면 되겠어요. 리니어 필드의 코디네이트 한 마이너스 한 35, 이 정도, 35 정도 되고요. 이렇게. 그래서 하나만 이렇게 딱 올라가서 얘가 시동이 될 거고요. 그 다음에 아직 재생하면 안 되고, 얘가 이제 회전의 그 형태가 얘가 이쪽에 보이는데, 지금 여기 위에서 보이는 건 약간의 화면상의 오류예요. 실제는 여기에 있는 거고요. 이게 지금 얘가 지금 복제로 위치가 맞춰지면 좀 엉뚱한 데가 있더라고요. 뭐 커넥터를 선택하시고요. 뭐 타입을 좀 바꿔야 돼요. 얘를 이제 힌지는 그 힌지 그 회전문 만들 때 쓰는 거고요. 이거는 매달려서 흔들리는 건 이제 카든, 예, 카든으로 하고, 카드는 이제 이렇게 직선 방향으로 흔들리는 거. 근데 이게 이제 볼 앤 소켓은 우리가 흔들리는데 그냥 막 이렇게 자유롭게 흔들리는 거 있죠. 막 이렇게 뭐지, 종에 매달려 있는 그 방울처럼. 예, 그게 이제 볼 앤 소켓이고, 그 차이에요. 카든하고. 예, 뭐 락돌 뭐 말이 있는데, 예. 밑으로 갈수록 쓰임새는 없는 거예요. 이게 지금 가나다 순서가 아니고 쓰임새가 많은 게 위쪽에 있고 안 쓰는 게 밑에 있는 거예요. 예, 그 순서고요. 예, 밑에 있는 건 저도 잘 안 써봐서 몰라요. 이런 거. 자, 어쨌든 요 지금 카든 요걸로 하시면 되고, 요 정도는 좀 알면은 유용하게 써먹을 수 있어요. 그럼 이제 요거 노란 축으로 이제 회전이 되는 거고요. 오케이. 일단은 펑 재생하시면은 이렇게 되는데, 일단 프레임을 한 300프레임까지 늘려보고요. 뭔가 또 오류가 있겠죠? 탕 치면은 흔들리는 건 되는데, 얘가 뭔가 지금 막 얘가 옆으로 지금 막 떨어지죠. 막 이게 지금 분리가 돼요. 이렇게 분리 독립이 되고 원래 위치에서 벗어나죠. 일단 정지. 자, 0프레임으로 다시 가죠. 예. 일단 그런 오류를 막아야 돼. 시뮬레이션은 오류가 항상 있죠. 어, 일단은 이제 얘가 좀 잘 튕겨야 돼요. 그래서 리지드 바디 선택하시고요. 바운스가 지금 약해요. 바운스를 좀 올리죠. 한 96 정도 이렇게 확 올려줄게요. 그다음에 마찰력이 있으면은 아무래도 좀 속도가 빨리 줄어요. 그래서 프릭션을 한 3% 정도로 낮출게요. 프릭션이 0에 수렴하면 거의 이제 뭐지? 빙판길, 같은 거 표현할 때, 빙판길에서 미끄러진 그런 거 표현할 때 하시면 되고. 그 다음에 그러면 이제 반발력은 아까보다 커져서 많이 튕기죠? 훨씬 거의. 오, 예. 근데 자, 지금 이제 좀 너무 많이 튕기는데 이거를 좀 잡을 거예요. 지금 얘가 튕기면서 그 매달린 그 축이 좀 틀어지죠. 예. 그거는 어떻게 하냐면은, 거기 폴 스텝에 가서, 네, 그 리니어 댐핑 얘를 좀 줄여줄 거예요. 리니어 댐핑을 한 20 정도 주세요.
리니어 댐핑 수치를 올리면은 그 좌표나 좌표에 대한 거, 그러니까 거리, 예, 그거에 대해서 좀 저항값을 가져요. 그러니까 거리 움직임에 대한 저항값이 좀 생기고요. 팔로우 포지션은 붙잡아 두는 거예요. 원래 위치로 붙잡아 두는 거고, 리니어 댐핑은 다이나믹에서 어떤 좌표 움직임이 발생하는데 그거에 대해서 좀 저항값을 주는 거예요. 예. 그러니까 못 움직이게 하는 거는 이제 팔로우 포지션인데 댐핑은 움직이게 하지만 좀 안정되게 가게 해줘요. 예. 그러니까 원래 위치에서 뭐 너무 벗어나지 않게. 앵귤러 댐핑은 이제 각이 틀어지는 걸 좀 막아주는데 얘를 한 50 정도 올려줄게요. 자, 다시 0프레임부터 재생하시면은 자, 아까보다는 훨씬 안정적으로 흔들리죠? 이렇게. 그리고 보시면은 이제 축이 틀어지는 것도 없어요, 지금은. 네. 바운스 한 95로 볼게요. 네. 너무 센 것 같아서 95로 조금 1단계 낮췄어요. 다시 F8 통. 아까보다는 조금 덜 튕기죠? 바운스가 90이 넘어가면은 1%도 차이가 커요. 80까지는 차이가 별로 없는데 그 이상에서는 갑자기 팍 늘어요. 그래서 95, 6, 7, 8 여기서는 1 차이가 되게 커요. 자, 모션 여기까지 에러가 있으신 분. 만약에 이거를 이제 조금 더 어, 묵직하게 좀 보이게 하겠다라고 하시면은 중력을 올리는 방법도 있어요. 컨트롤 D 하셔가지고 프로젝트 세팅에서 다이나믹 또 제너럴 가셔가지고 그래비티가 있죠. 네, 뭐 그래비티를 한 1500 정도 이렇게 더 올려주시면은 좀 더 이렇게 떨어질 때 좀 빨리 떨어져요, 아까보다. 네. 조금 더 좀 묵직해 보이죠? 동작이. 달나라에서 뛰는 거랑 지구에서 뛰는 거랑 떨어지는 속도가 다른 것처럼. 뭐 이런 이제 그래비티 설정도 할 수 있어요. 한 1200 정도로 볼게요, 그냥. 자, 그 정도. 그래서 요거를 올려줄 수도 있다. 네, 그 상황에 따라서. 그 다음에 조금 부자연스럽게 보이지 않나요? 뭔가 튕기는 게 실제 추하고는 조금 약간 좀 어색해 보이죠? 네. 요거는 익스퍼트 탭에 가서 이제 그 연산을 올려주면 돼요. 스텝스 퍼 프레임. 네, 한 30 정도 올려볼게요. 지금은 이제 물체가 많기 때문에 이 7개의 물체가 각각 정확하게 계산되려면은 얘를 좀 많이 올려줄 필요가 있고요. 맥시멈 솔버는 한 50 정도 올려볼게요. 그러면 이제 한 퍼 프레임이니까 한 프레임당 이제 계산을 더 많이 하게 되고요. 자, 0프레임부터 다시 재생하시면 아까보다 동작이 좀 더 실제에 가깝게 느껴질 거예요. 아까는 좀 실제 부딪히는 것보다 좀 더 이상하게 많이 튕기는 것 같기도 하고 뭐 힘의 전달이 조금 이상해 보이는데 지금은 훨씬 더 자연적인 움직임에 좀 더 가깝게 보일 거고요. 이렇게. 자, 이렇게 해서 이 정도까지 설정을 하실 수 있어요. 그래서 처음에 이제 기본적으로 다이나믹 주면은 그런 동작이 좀 불안하게 보이는 거를 폴스에서 여기
리니어 댐핑, 앵귤러 댐핑 요거를 이제 설정을 해서 잡아주고요. 그러니까 리니어 댐핑을 많이 올리면 좀 동작이 좀 진중해져요. 그런 게 있고. 음, 자, 이제 다 됐고요. 좀 처음에 출발할 때 각을 좀 더 올리면은 세게 부딪히겠죠. 그래서 요거는 다시 플레인으로 가서요. 플레인의 파라미터 로테이션 P 값을 마이너스 한 38도 정도 올려볼까요? 마이너스 42도 이렇게 확 올려볼게요. 그러면은 훨씬 세게 부딪히죠. 바이킹 떨어질 때처럼 마이너스 45도 이렇게 하면은 더 세게 치니까. 그래서 요 각을 올려주시면은 처음에 올라간 만큼 중력 가속도가 있으니까 더 세게 부딪힐 수 있어요. 요 각에 따라서 튕겨가는 반대편의 움직임도 달라지니까요. 요 로테이션 값은 여러분들이 마이너스 한 뭐 45도, 50도, 60도 바꿔가면서 테스트 해보시면 되겠어요. 여기까지 설정은 다 됐어요. 이상이 있는 분들은 도움을 받으시고요. 커넥터, 회전의 어떤 중심을 잡는 커넥터. 근데 요 커넥터 종류들은 기본적으로 다 그 물체의 다이나믹이 있어야 돼요. 다이나믹하고 같이 쓰이거든요. 그래서 기본적으로 다이나믹을 다룰 줄 아는 상태에서 요 커넥터를 사용할 수가 있고요. 카든을 써서 카단인가 이걸 써가지고 이게 한쪽 방향으로 회전하는 매달리는 물체를 만들었고요. 그거를 통해서 이제 플레인으로 각을 잡아서 출발 각도를 잡았고요. 회전할 때 오류가 생기는 문제들을 다이나믹의 폴스, 리니어 댐핑, 앵귤러 댐핑으로 잡았고요. 그 다음에 프로젝트 세팅에서 여기 스텝스 퍼 프레임, 맥시멈 솔버 값을 올려서 움직임을 더 정밀하게 세팅해줬고요. 그런 것들 체크해 보시면 될 것 같아요. 제일 중요한 거는 이제 요거 다이나믹이나 뭐 이런 거 할 때 콜리전 탭에서 요 상황에 따라 요 세 가지를 바꿔서 선택할 수 있어야 돼요. 요거 어플라이 태그 투 칠드런 이거는 주로 클로너에다가 다이나믹 줄 때 쓰죠. 그래야지 이제 그 밑에 딸린 복제 애들이 다 따로따로 움직이니까. 클로너에다 주지 않을 때는 넌으로 하거나 한 덩어리로 인식할 땐 컴파운드 콜리전 쉐이프 이걸로 하셔야 되고, 그 다음에 이제 한 덩어리로 할 때는 얘는 이제 오프. 탑 레벨이나 세컨 레벨 이걸로 할 때는 주로 그 문자 그 모텍스트에다가 글자 떨어지는 거 할 때라든가 클로너에 다이나믹 줬을 때 이제 몇 단계까지 분리시킬 거냐 그거에 대한 선택이 있죠. 예전에 그 글자 떨어지는 거 글자 떨어졌다가 뭉쳐서 타이틀 되고 뭐 그런 것들도 다시 기억을 살려서 작업해 보시고요. 2월 달에 했던 예제들 한번 다시 잘 뒤져 보시면서 막 떨어지는 것들 많이 했죠. 뭐 그런 것들. 그래서 뭔가 좀 장면적인 이벤트를 만들어 보세요. 그래서 포폴 작업하실 때 뭔가 화면상에 좀 너무 심플하게 보이지 않고 뭔가 좀 모션이 좀 다양하게 나올 수 있게 구성을 해보시면은 좋을 것 같아요. 그래서 2월, 3월에 배운 내용들 잘 이렇게 되새김질 해보시면서 구상을 해보시면 좋을 것 같아요. 자, 오늘 예제는 여기까지 하고요.